สวัสดีครับ บรรยากาศร้อนๆ ของปลายมีนาคม พาพี่น้องมายามนาครับ มาเบิ่งสภาพท้องไร่ท้องนามื้อนี้นะครับ ยืนอยู่ด้านหน้าของต้นผักขี้เหล็ก โอ้ กำลังออกดอก ยอดอ่อนก็มี ยอดอ่อนพอแกงบ่นี่ พอแกงบ่ อ๋อ มันก็บ่ค่อยอัวปานใด แต่ก็ยอดอ่อนหลายอยู่ ถ้าสิเอาไปแกงก็พอได้อยู่เด้ ครับ พาพี่น้องมายามนาครับมื้อนี้นะครับ เพราะว่าตั้งแต่เก็บเกี่ยวข้าวแล้วก็บ่ได้มายามนาเลยนะครับ เอาข้าวขึ้นเล้าขึ้นหยังก็แล้วไปเลยนะครับ ให้รถไถเพิ่นมาไถกลบต่อเฟืองข้าว จากมื้อนั้นถึงมื้อนี้ก็มันแต่สิซอดมามื้อนี้แหละครับพี่น้อง โอ้ อากาศร้อนครับพี่น้อง อากาศร้อนเป็นตาหน่ายครับมื้อนี้นะ ก็ให้ระมัดระวังเด้อพี่น้องเด้อ ระมัดระวัง บ้า นกกาเหว่าคือยังฮ้องม่วนแท้ ฮ้องม่วน เป็นจั่งใดครับพี่น้อง เตรียมไร่เตรียมนาส่ำใดแล้ว ไถหุดไป โอ้ย มันแม่นฮอดยามไถหุดเด้เนาะ ปีกายนี่ผมไถหุด ปีกายปีที่แล้วนี่ผมไถหุดวันที่ 12 พฤษภาคมนะ หว่านข้าวก็ หว่านข้าวนี่วันที่ 3 มิถุนา วันที่ 3 มิถุนานะ จำแม่นอยู่นะครับ นะ ปีนี้ก็จั่งใดแล้ว เพราะว่าปีนี้ปรากฏการณ์เอลนีโญเด้ครับพี่น้อง ปีนี้เอลนีโญ เอลนีโญคือหยัง ปรากฏการณ์เอลนีโญจะทำให้เกิดภาวะฝนทิ้งช่วงครับพี่น้อง ฝนทิ้งช่วง เกิดภาวะแห้งแล้ง น้ำน้อยครับ ฝนตกน้อย บ่คือเอลนีญาเด้ เอลนีญานี่น้ำมาก ปีกายนี่เอลนีญาเด้ครับพี่น้อง ฝนตกแฮงเป็นตาหน่ายปีกาย ฝนตกมากเป็นตาหน่าย ปีนี้ฝนจะตกน้อย เพราะฉะนั้น นาพี่น้องผู้ใดที่บ่อยู่ใกล้เขตชลประทาน บ่อยู่ใกล้เขตน้ำ เขตหนองน้ำ เขตคลองน้ำ เขตชลประทานก็ลำบากใจจักหน่อยครับ โดยเฉพาะผมพ่อใหญ่วีนี่ นานี่อาศัยน้ำฝนล้วนครับพี่น้อง อาศัยน้ำฝนล้วนๆ นะ ก็เลยหายใจตุ้มๆ ต่อมๆ อยู่นี่แหละครับพี่น้อง แต่ก็สิเฮ็ดตามปกตินะ เฮ็ดตามปกติ สิแล้งส่ำใดก็ลองเบิ่งละ เฮ็ดนาหว่านเด้ เฮ็ดนาหว่านนะครับ เอา ผมฉายภาพให้พี่น้องเบิ่ง อันนี้ควันขี้โลขี้เหร่อยู่นี่เกิดจากการไถกลบต่อเฟือง หลังจากเก็บเกี่ยวแล้วเนาะ ตั้งแต่โดนแล้วผมก็เฮ็ดคลิปให้พี่น้องเบิ่งอยู่นะ นี่ โอ้ย อยากให้พี่น้องเบิ่งนี่นะ เห็นยามใดก็สะออนนะครับ ต้นยางนาครับพี่น้อง ต้นยางนา โอ้ งาม ปีนี้เจินเทินเลยปีนี้ ยังเจอ ถ้าปีนี้ มันก็บ่ต้องการน้ำมากกะดอกเนาะ ต้นยางนาเนาะ สำเร็จที่นี่เขาก็อยู่ได้อยู่นะ หน้าฝนปีนี้คิดว่าสิตึบอยู่ครับ สิตึบอยู่ เริ่มต้นใหญ่แล้ว ใหญ่กว่าหมู่ตอนนี้ บึกบึนเลย บึกบึนเลยนะ ฉายภาพให้พี่น้องเบิ่ง ฉายภาพให้พี่น้องดู นี่ ต้นหญ้า ต้นวัชพืชก็เกิดหลายอยู่ดอก แต่บ่เป็นหยัง เพราะว่าสิไถหุดอยู่แล้วครับ เกิดขึ้นมาหลายๆ โลด สิได้ปั๊มลง สิไถหุดปั๊มลงกลบไว้ข้างล่างแล้วกลายเป็นปุ๋ยเลยครับพี่น้อง กลายเป็นปุ๋ยอินทรีย์ชั้นดีชั้นเลิศนะ นี่คือบรรยากาศนาเด้อพี่น้องเด้อ พาพี่น้องมายามไร่ยามนานะ บ่ได้เฮ็ดคลิปให้พี่น้องเบิ่งโดนแล้ว ตั้งแต่วันที่ 21 มกรามานะครับ นะ เฮ็ดคลิปแต่อยู่บ้านครับ ปลูกผักปลูกนี่เยาะๆ แยะๆ ไป บ่ค่อยได้ไปไสกะดอกนะ มันมีเหตุผลบางประการอยู่ เลยบ่ได้ค่อยได้ถ่ายทำคลิป บัดนี้เข้าสู่ภาวะปกติแล้วครับพี่น้อง บัดนี้ก็สิได้ทยอยปล่อยคลิปให้พี่น้องได้เบิ่งนะครับนะ จั่งใดก็อย่าถิ่มอย่าปะอย่าปล่อยกันเด้อพี่น้องเด้อ บ่ว่าพี่น้องทาง สปป.ลาวก็ดีนะครับ ให้ติดตามกันต่อไป พ่อใหญ่วีก็นำเสนอบรรยากาศของประเทศไทยให้พี่น้องได้เบิ่งนะครับ ส่วนพี่น้องในเมืองไทยก็ขอขอบพระคุณสู่คู่สู่คนที่ติดตามพ่อใหญ่วีด้วยดีมาตลอดครับพี่น้อง คลิปก็มีการเบิ่งน้อยแหน่ หลายแหน่ เป็นธรรมดา เพราะว่าบางครั้งมันก็บ่ได้เป็นลักษณะของ DIY นำเสนอความรู้มากกะด้อครับพี่น้อง เป็นเพียงเบิ่งบรรยากาศ นำเสนอบรรยากาศของไฮ่ของนาให้พี่น้องเบิ่งเท่านั้นเองนะครับนะ ก็เป็นลักษณะแบบว่ารีแลกซ์เนาะพี่น้องเนาะ บ่ต้องซีเรียสอิหยังชีวิตเฮานะ รีแลกซ์ เบิ่งของพ่อใหญ่วีนี่ก็เบิ่งแบบสบายๆ เบิ่งธรรมชาติครับพี่น้อง เบิ่งธรรมชาติสวยงาม เบิ่งนามันก็สวยงามเด้ ไปห้างสรรพสินค้ามันก็งามอีกแบบหนึ่ง เป็นตาเบิ่งอีกแบบหนึ่ง ไปในเมืองก็เป็นตาเบิ่งอีกแบบหนึ่ง มาไฮ่มานามันก็เป็นตาเบิ่งอีกแบบหนึ่งครับพี่น้องนะ ตอนนี้ต้นไม้ใบหญ้าผมนี่ ใบไม้ผลิใบออกมาเขียวตึ๊บเลยพี่น้อง บ่ว่ามันจะต้นประดู่ ต้นประดู่ ต้นพะยูง ต้นนี้หยังหลายๆ ต้นนะครับนะ ใบเพิ่นร่วงหล่น ช่วงหว่างปลายหนาวว่าหั่นล่ะ ช่วงหน้าหนาวว่าหั่นล่ะ ตอนนี้ก็แตกใบใหม่ออกมา เขียวงาม มีบ่กี่ต้นดอก ยังเป็นใบเก่าอยู่ มีบ่กี่ต้น นอกนั้นเป็นใบใหม่เบิดนะ เอาพี่น้อง เว้าไปหลายมันสิยาวสิยืด เปิดพุ่มไม้ความเว้าก็ยังหลาย มื้อนี้พาพี่น้องมายามนา ถือว่าปฐมฤกษ์ของการเข้าสู่บรรยากาศของการเฮ็ดคลิปบ้านสวนไร่นาแชนแนล มาให้พี่น้องได้เบิ่งกันนะครับเนาะ เอา ขอให้พี่น้องอยู่ดีกินแซ่บ อยู่แจบกินนัว สู่คู่สู่คนเด้อพี่น้องเด้อ ร่ำๆ รวยๆ สวัสดีครับ